가즈아 가즈아 아이고 가즈아 서해대교 지나고 있습니다 예 서해대교 날씨 오늘 엄청 좋습니다 헤러시각이 굉장히 좋을 것 같아요 누구나 다 지나는 서해대교 서울 경기도 분은 이 다리를 무조건 건너야죠 지긋지긋합니다 엄청나게 건넌 것 같아요 2000번 정도 건너간 것 같습니다 한 9년동안 많이 갔죠 서해대교 오 나중에 이렇게 보니까 정말 하나도 안 이쁘네요 뭐여 이게 그냥 그러네요 다리 뭐 무너지진 않겠죠 저 바다가는데 방해하면 짜증나거든요 다리만 안 무너지면 오늘도 즐겁게 신나게 야무지게 헤러지로 하고 오겠습니다 날씨 정말 좋습니다 오늘 달리시는 분들 헤러지로 하시는 분들 다들 만통 하시고요 알아서 들 만통 하십시오 즐겁게 재밌게 모르시면 물어보시고요 알려드립니다 안녕하십니까 헤러지로 하는 개미입니다 도착했고요 바람이 조금 있네요 조금 바람 조금 있고 너울 조금 있어요 스킨 떠보니까 옥 갈아입기 전에 스킨 한번 떠봤습니다 바람이 살짝 있네요 옥 갈아입고 나타나겠습니다 옥 갈아입고 있습니다 옥 갈아입고 있습니다 옥 갈아입고 왔고요 이제 바다에 들어가면 됩니다 오늘 날씨가 굉장히 좋아요 바람 살짝 불고 햇볕이 너무 센데 헤러지라기는 날씨가 안 좋은 조건은 아닙니다 헤러지를 재미있게 즐겁게 한번 놀아보고 오겠습니다 또 변신하고 왔습니다 헤러지를 끝났고요 지금 길거리에서 뭐 하는지 모르겠네요 일단은 소라는 여기 있습니다 여기 있습니다 여기 있고요 또 변신했어요 3단 변신 물색이 안 나와서 아 햇볕이 너무 써요 오늘 완전히 여름이에요 물색이 안 나와가지고 너무 힘들었어요 너무 많이 키웠어요 빡셌네요 오늘 저녁에 또 달리하나 환장하겠네 아 소라 지긋지긋한데 일단 즐거운 헤러지를 오늘도 재밌게 했습니다 날씨 너무 덥고 햇볕이 너무 세네요 제 얼굴도 잘 안 보여요 차가우네요 즐거운 헤러지 너무 힘드네요 너무 빡세네 빡세 물색이 너무 안 나와가지고 너무 많이 키웠어요 바닥을 지금 슈트 말리고 있습니다 또 저녁에 갈 수도 있어서 갈 것 같긴 한데 저녁에 갑니다 오늘 동출이거든요 같이 가자고 동생이 하도 해서 아 내일 가자고 그러는데 나는 맨날 가지마 너는 어쩌다 한번 가잖아 이 자식아 힘들어 죽겠다고 물색이라도 잘라면 모를까 물색단 나오는데 얼마나 귀엽는지 아냐 너 오늘 왔으면 빵마리야 오늘 빵마리 어디 그 정도 귀여워가지고 잡으려고 그래 오늘 한번 쓴맛 좀 봐라 오늘 나눔 없다 너는 오늘 나눔 없다 너는 즐거운 헤러지 예 마무리 하겠습니다 헤러지는 재미있고 즐겁게 이게 뭐 하는 짓인지 모르겠네 진짜 아우 힘들어 힘들어 아 이거 어떡하냐 아 이거 버릴 수도 없고 아 이거 남는 건데 질통이 큰 건데 이거 어떡하지 큰일 났네 아침 저녁으로 달려서 영상이 조금 부족하죠 너무 피곤하고 힘들어서요 지금도 영상이 많이 밀려 있습니다 예 기회봐서 이벤트 할 수 있으면 해볼게요 지루한 영상 그닥 재미는 없지만 그래도 헤러질 하시는 분들은 뭐 보셨으면 좋겠습니다 예 지금도 바다를 또 갔다 왔어요 헤러질에 관심이 있으시면 꼭 한번 눌러 주십시오 즐거운 헤러질입니다